ากให้เธอเบิ่งแยง ฮู้ว่าบุญบ่พอ แต่ยามท้ออย่างแฮง รวบรวมความเข้มแข็ง โทรขอแรงเบิ่งใจ โปรดรับไว้ในความคิดฮอด เพื่ออ้อมกอดฮักเติมอุ่นไอ ยามเหนื่อยจัง อยากฟังเสียงใจ เธอคือความหมายของใจผู้ปอง ได้โปรดรับไว้ในความคิดฮอด เพื่ออ้อมกอดฮักเติมอุ่นไอ ยามเหนื่อยจัง อยากฟังเสียงใจ เธอคือความหมายของใจผู้ปอง เธอคือเส้นชัยของอ้ายฮู้บ่ นี่ขนาดมีไฟดวงเดียวเนาะ ยังฮ้อนปานนี้เนาะนะครับผม ว่าแม่นเดือนหงายคือจั่งมื้อไปร้องมื้อนั้นเนาะ โอ้ย พี่น้องนะครับผมเนาะ จากมื้อนั้นมาตากแดดนะครับผม ไข่แตกเลยนะครับ ฟังอีกหนึ่งงานเพลงนะครับ เป็นงานเพลงช้าๆ นะครับ จากศิลปินต้นแบบนะครับ ที่ให้เบียร์ตลอดมานะครับ นั่นคือพิมพ์แคน แก่นคูณนะครับ ในสังกัดแกรมมี่โกลด์นะครับ ผลงานดีนะครับผม กับคอยน้องที่ช่องเม็กครับ หนึ่งผลงานเพลงนะฮะ สาวใต้เฮ็ดบาปหัวใจอ้ายแท้น้อ สัญญาที่ด่าน ตม. ช่องเม็กว่ารอ บ่มีค่า ลางานเมือบ้านปากเซคราวนั้น นัดวันกลับมา ทิ้งบ่าวอุบล คนคอยสัญญา สิเป็นบ้าทำใจ กะดนพอได้ที่ผูกหัวใจเฮาไว้ด้วยกัน สาวลาวข้ามมาทำงานที่ร้านอาหาร ได้เคียงใกล้ คือลืมไว้แท้ ไปแล้วบ่แคร์ บ่โทรบ่ไลน์ คิดฮอดโทรหา เป็นตาเหลือใจ จักให้ผู้ใดตอบมา เลขหมายที่ท่านโทรหาบ่สามารถติดต่อได้ กรุณาโทรใหม่อีกครั้ง The subscriber you have dialed is out of coverage at the moment. Please try again later. ถือดอกจำปา ยืนรอของพวกลงเล่น ที่ด่าน ตม.ช่องเม็ก จนตำรวจ ตม.แนมหน้า เป็นจั่งใดน้อ สาวลาวเจ้าจั่งบ่มา หรือบ่าวลาวใต้ จูงเข้าพาควันแล้วนา จึงลบจึงลืมสัญญา จนลืมไปว่าเคยเป็นแฟนใคร สาวลาวใต้เฮ็ดบาปหัวใจของอ้ายแท้เด้ คิดฮอดผู้สาวปากเซ เฮ็ดจั่งใดเด้ สิลืมได้ ไทยลาวเต็มที่ เปิด AEC ติดต่อกันง่าย แต่เป็นหยังสัญญาณหัวใจ ผู้สาวลาวใต้ จั่งให้อ้ายรอ ใส่ เดี๋ยวบ่เห็นเจ้าภาพ เจ้าภาพอยู่ใส เจ้าภาพ ทีมงานเจ้าภาพ โอ้ย ไปดีอยู่ไกลแต่บ่ สาวลาวใต้เฮ็ดบาปหัวใจของอ้ายแท้เด้ คิดฮอดผู้สาวปากเซ เฮ็ดจั่งใดเด้ สิลืมได้ ไทยลาวเต็มที่ เปิด AEC ติดต่อกันง่าย แต่เป็นหยังสัญญาณหัวใจ ผู้สาวลาวใต้ จั่งให้อ้ายรอ คุณมาลัยสวยๆ นะครับ ขอบคุณรางวัลน้ำใจด้วยนะครับผมเนาะ ขอบคุณหลายๆ เด้อนะครับ ในรอบนี้เนาะ อ๋อ เอาละ อยู่ไกลคนหล่อแล้วเด้อ ขอขัดจังหวะความสุขหน่อยนึงเนาะ ครับ อันนี้ลาวบ้านหันเด้อล่ะเด้อ ครับ ทีนี้ เพราะว่าต่อไปเบิ่งเพลงน้องแล้วมันสิเป็นเพลงเร็ว เดี๋ยวขาแดนที่เสียจังหวะ ก็เลยอยากเอาเจ้าภาพ เมื่อกี้น้องเอิ้นหาเจ้าภาพเนาะ ครับผม เจ้าภาพมาแหม เว้าไทยเนาะ ขอเชิญคุณสุพันธ์ ไฝจันทึกนะคะ บัดทีนี้จำชื่ออีหลีหลานบ่ได้ น้องต่อ มาเด้อค่ะเด้อ น้องยาว มาเถอะแม่ อีกน้องหนึ่งชื่อหยังวะฮะ อุ้ย กอดเลยเหรอวะ ได้โอกาส เห็นบ่ล่ะ ผู้ใดบ่อยากมาเป็นโฆษกหลายอ่ะ บ่ได้กอดติล่ะ เห็นว่าผู้ใดถ่ายรูปมาน่ะ เห็นว่าผู้ใดถ่ายรูป ถ่ายรูป ลูกหลานด้วย มา ผู้ใดอยากมาเป็นโฆษกอ่ะ มาเสียงามเถอะลูก อิจฉาบ่ 19 อิจฉาบ่ เอา ขอเชิญเจ้าภาพค่ะ เดี๋ยวไปเอาช่อดอกไม้อยู่ ขอเชิญเจ้าภาพ มื้อนี้เพิ่นเฮ็ดบุญหาเพิ่นผู้อ้ายาม อ๋อ ครับ อัดหลังบ้านเพิ่นนี่ก็เป็นไฮ่อ้อยหมด เพราะน้องเบียร์หนุ่มไร่อ้อยเป็นนักร้อง เพิ่นเลยดีใจหลาย อย่ากระปกกระเปกหลายเด้อเจ้าภาพเอ้ย มันคือหยังพี่น้อย พี่น้อยกระปกกระเปกคือหยัง ไอ้ต้อง ไอ้ต้อง ให้เอิ้นเต็มยศบ่ วิศวะต้อง เจ้าภาพใหญ่ตัวเนี่ย แม่นบ่ล่ะ พี่น้องเฮาเอ้ย เบิ่งเด้อ จังแม่นคือแม่ใหญ่อ้วนคัก เอาไปพุ้น แม่โตอยู่พุ้น อันนี้แม่น้อย ส่วนเกิน เป็นติ่ง เป็นติ่ง โอ้ย แฮ่งเบิ่งยาว แฮ่งคิดฮอดอ้ายยามเนาะ มื้อนี้แม่น้อยก็สะท้อนใจเด้อยาว ไปนั่งข้างหลัง ซุมพี่น้องเพิ่นว่าเสียดายคนตาย ตายเร็วโพด บ่เป็นหยังดอก มื้อนี้เฮ็ดบุญหาลาวแล้วเนาะ อยากให้มาเห็นลูก แม่น่ะบ่เห็นก็ซ่างเถาะ เห็นมันโดนละเนาะ แม่เพิ่นกำลังมีความสุข ไปเว้าฮอดอ้ายยามเพิ่นก็สิเศร้าอีกละ แต่ว่าน้องเบียร์มาเพิ่นก็ดีใจแล้วล่ะเนาะล่ะเนาะ ครับ เบียร์ก็ดีใจได้ที่ได้มานี่ ค่ะ ครับผม โอ้ย จะแม่นหล่อเว้ย ขึ้นมาอยู่ใกล้ๆ เด้อ ตาหวานหวาน นั่นน่ะ ขนตาก็งอน จมูกกระโดง ค่ะ จ้ะ เอาละ บัดทีนี้เอาเป็นทางการเนาะ เดี๋ยวสิลงบ่ได้ เวลาอยู่ใกล้คนหล่อแล้วลงบ่เป็น บัดทีนี้แม่น้อยก็สิยกไมค์ให้น้องต้องเนาะ เอา น้องต้องเป็นถึงระดับผู้บริหารก็ต้องเว้าเก่งกว่าครูบ้านนอกเด้อเนาะ เอาซะ เอา สวัสดีครับ เอาภาษาอีสานเนาะ ครับ ต้องนะครับ เป็นลูกคนโตของแม่ครับ แต่มื้อนี้แต่ที่มาก็มีแต่หมู่แม่ มีเพื่อนสนิท มีหยังซี้ครับ ก็ขอบคุณครับ ขอบคุณทุกคนนะครับ อันนี้ตัดขึ้นมาด้วยความตั้งใจ ขอบคุณ สิเว้าเป็นเรื่อง เอาก่อนแม่ดูละ จับแม่ก็เป็นได้หรอก จ้า บ่ เอา อ้ายเว้าก่อนก็ได้ คันว่าพี่ชายเป็นผู้บริหาร ผมก็เป็นผู้บริหารคือกันแหละครับ แต่บ่มีหยังครับ ก็คือผมก็ลูกชายคนรอง เราเป็นคนน้อยดอก คนน้อยยืนอยู่พี้ครับ ก็ขอบคุณทุกพี่ๆ น้องๆ ทุกท่านนะครับที่มา ก็คือจากที่พวกผมนี่ดั้นด้นออกไปหากินนอกบ้านมา เป็นเวลาตอนนี้ก็ 15 ปีครับ ผมขอเวลาอีกสัก 2 ปีครับ เดี๋ยวผมมีกลับมาดูแลทุกอย่าง ช่วงนี้ก็คือขอให้พ่อแม่พี่น้องทุกคนที่นั่งอยู่นี่ครับ ซอยผมดูแลครอบครัวผมนะครับ ขอบคุณครับ ลูกคือเว้าเป็นคือพ่อแท้บาดนี้เนี่ย แม่ที่เว้าเป็นบ่เนาะ เป็นจ้ะ เป็นอยู่เนาะ ก็ดีใจภูมิใจที่มีมื้อนี้ อ้ายยามน่ะ เพิ่นสั่งไว้ตอนเพิ่นอีตาย เพิ่นบอกว่าถ้าข้อยตายให้ข้อยกลับมาอยู่บ้านนี้ ให้เอากระดูกเอาหยังมาไว้บ้านนี้ แต่ก่อนก็บ่มีตังค์เนาะ ผัวตายก็บ่เหลือหยังว่าซั่นเถาะ ตอนนี้ก็พอที่ว่ามืนตาอ้าปากได้จักหน้อย ก็เลยเฮ็ดตามความฝันของเราที่ว่าเราอยากมาอยู่บ้าน เราอยากมาอยู่ในไฮ่ในหยังแบบนั้น ก็เลยมื้ออื่นเอากระดูกเรามาไว้นี่ ก็ขอบคุณหมู่เพื่อนๆทุกคนที่มาให้กำลังใจตลอดเวลา แล้วก็แม่ละจ้ะ โอเคค่ะ เท่านี้ละ คันแสงจบ ขอบคุณค่ะ อันถือมานี่ถือมาเฮ็ดหยังซั่นน่ะ คันสิจบเท่านี้อะ โอ้ ดอกไม้หยังมางามแท้ หันมา หันมาดีๆ บ่กล่าวหยังเลย แต่ให้ดอกไม้ลูกหลานน่ะ หันมาดีๆก่อน ถ่ายรูป อ่ะ ถ่ายรูปค่ะ เอาส่วนเกินออกก่อนซั่นน่ะ ยิ้ม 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 ยิ้มแน่ เออ คันผู้ใดบ่รู้จักคุณสยาม ไฝจันทึก ก็เบิ่งผู้ทางนี้เด้อ อันคันผู้ใดบ่รู้จักแม่ใหญ่อ้วนให้เบิ่งทางพู้น บ่คือไอ้เขียวจักคนลูกอะ โอ้ ดอกไม้งามๆเนาะ เอาค่ะ งานนี้เป็นกันเองกันเองเนาะค่ะเนาะ บัดทีนี้บ่ยาดเวลาความสุขของพี่น้องดอก เอฟซีต่อไปนี่รู้ว่าเป็นเพลงเร็วจั่งใดสิได้เต้น อันตรงนี้ก็เต้นได้ ตรงนี้เต้นได้นี่ได้ลูบขาน้องเบียร์พร้อมเด้ ให้นักร้องกินน้ำเนาะค่ะเนาะ พวกเขาบอกลูกเขาเป็นนักร้อง เขานั่นมาได้เป็นนี่วะนะ อ่ะค่ะ เอาม่วนต่อเด้อค่ะเด้อ เดี๋ยวน้องเบียร์กลับแล้วพวกเขาก็ม่วนต่ออีก ครับ เดี๋ยวเรามีอย่างมาฝากเนาะ นอกจากเสียงเพลงนะครับผม นะครับ ขอพี่น้องให้พี่น้องได้มีความสุขนะครับ ในค่ำคืนนี้เนาะ กุหลาบแดงกำลังอากำลังบานที่อ้ายส่ง มอบให้แม่ชมยงดำรงความรักไว้ไล่ล่าปัญหาเจ้า พี่ขอฝากให้เจ้า และพี่ขอฝากให้เจ้า ต่างเมือบัดยามไกล เหมือนอะไร ส่งคืน อย่ารอสาย 14 กุมภาวันวาเลนไทน์ ของขวัญจากใจฉันมอบแทนเธอ จากใจดวงนี้ที่มันละเมอ คิดถึงเธอไม่มีวันลืม กุหลาบสีแดงที่มอบแด่คุณ เพื่อเป็นในเมื่อยามคุณเหงา ฝากไปกระซิบหัวใจเบาๆ เมื่อยามคุณเศร้ามันคงผ่อนคลาย ในวันที่ 14 กุมภานางจำต้องจือชายผู้ถือดอกไม้มาให้ซื้อยัง กินบักตักแล้วนั่งคุยกัน เคยเอาหัวตกตักในพันติงรัง ยังจำได้หรือว่าลืมแล้วโน สาธุเด้อ คิดพ้อวันนั้นในครั้งนี้ หัวใจที่มอบให้นาง กุหลาบสีแดงวันรักวาเลนไทน์ ดวงจิตของพี่สบาย ดวงจิตของพี่สบาย ที่เป็นกระต่ายไม้จันทร์ก็ยอม สองคนนั้นสิรน มื่อใดเสียรถให้จ้องจำบนฟ้า กระต่ายยังลาคณะ กระต่ายยังลาคณะ ก็จะพาจะหล่นลงพื้นดิน ไม่เห็นมีขอคอยต่อไป แม้มันจะไม่สู่ความหวัง แต่ขอเจ้าจงฟัง คนเขาช่างเจ้าจงคืนมา ขึ้นมาบ้านเฮือนสันวันเก่า เขาไม่ได้เขาไม่เจ้าอย่ารอ ให้คือพ่อคนส่งเด้อนะ ให้คือพ่อคนส่งเด้อนะ คันจะมักมาใจส่งเด้อน้อง ให้ส่งคืนเด้อนะ สวัสดีคนรักมนต์ทุกนะครับผม น้องของพี่มนต์แคน แก่นคูณนะครับ กับดอกจานรหัสใจ ดอกจานมาแล้วเพราะทุ่งนา ต้นเดือนกุมภา มีนาเมษายน คิดฮอดขวัญใจคนจน ที่เคยปีนต้นดอกจานหวานจันทร์ ดอกจานบานเมื่อปีกลาย พี่ยังจำได้ กระโดดสัญญา อยู่ข้างกองโพน น้ำตาฉันหล่นคิดถึงคนรัก ไปไหนเป็นคนลา เจ้าบอกมาสัญญาเพื่อ ดอกจานเดิมที่เราเคยเริ่มมาสัมพันธ์ ให้หัวใจคนเก่า รำพันให้หัวใจคนเก่าเลย มานำโศกเศร้าคอยเก่าอยู่นะ เดี๋ยวขึ้นฟ้าที่ฟ้าเปลี่ยนเวียนหมุน หัวใจเคยลงทุนกระบนมีไปได้ เฮ็ดจังไดหัวใจห้วยแหง เฮ็ดจังไดหัวใจห้วยแหง เห็นเอาจานสีแดงระยำเศร้ายำ คิดถึงคำเคยเมาของเจ้าสู่ยาม เจ้าบอกย้ำว่าเถิงหักถึงหมดเหตุต้องการที่ผมมาส่งให้ มอบดอกไม้ให้หัวใจซึ่งกัน เก็บดอกจานมันในสัญญา จากไปฉันไม่ไรร้องมา ฝ่ายน้อยกลางนาจ้องเป็นพยาน คำหวานคือรักบริสุทธิ์ แล้วมาสะดุด หยดลงเนินทุ่งนา ปีนี้กลางทุ่งดอกจาน ที่มารำพันเราได้ไร้แฟน เจ้าดอกจานไปบ้านกลางทุ่ง ไปบ้านในกรุงเสียแล้วละน้อง กลายเป็นกุหลาบประดับใจผู้ใดน้อ คนบ่สอน้อครับ โอ้ย พ่องามนอนเนาะ เจ้ามาถ่าสัญญาบ่เก่า เพิ่นไปถ่าสัญญาบ่เก่า เห็นผู้สาวบ้านใจมันบ่สน หนีบ่พ้นความเก่าความหลังย้อนเขาหมดกำลังมาสั่งในเกมอาย ปันใจไปให้ใครเขาครอง ปล่อยให้ทุ่งทองกระมองเป็นทุ่งแล้ง ถึงยามดอกจานสีแดง ใจแสลงแกล้งทรมาน ไว้วันละหลายปีผลผ่าน ไว้วันละหลายปีผลผ่าน ดอกจานละบานแล้วกะหล่น คือคนฮักแล้วกะห่าง ปานกลางบนใส่คอแก้ม เจ้ารอเนี่ยน้องเป็นทางผ่าน อดีตรักต้นจาน สังหาร เพียงยาทำใจ มาทำให้หายหาย หายจากความเสียใจ เจ้าลืม